হায় রে, লো প্রেশার নু, জামরর শরবতো হামার না। আর বিয়াত গিয়া বুঝছস নি, তাসিছি গরুরে তাসা। খাইতে খাইতে কুনবা এক বাটি খাইছি, নিজেও কইতে পারতাম না। এ কই গেলে বেওবা, এখান ফাঁকা দেছাইন আমারে আনিয়া। ফট করি লইয়া আমার শরীর এমনে কামাইছে। ই কিতা বা, এই নি নুনতিয়া কিতা করইন? কে রে বো? এ? ইয়াল্লা, মাতইন না দেখি। কিতা বা, কিতা খবর? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা, কিতা খবর? ইনো উঠিয়া কিতা করো? আছো নি বালা? ইয়া মালিক, কি কিতা কস? ও আখেরি গরমর মাঝে বালা থাকা যায় নি? আখেরি গরমে জীবন এমনে তেনা তেনা। আর আমারে আইয়া জিকাইরায় বালা নি, মুটেও বালা নাই। ই কিতা কও বা, কিতা অইছে তুমার? আর ইনো উঠি রইলা কেনে বা, চাও। এ? ইনো উঠনো কিতার লাগি বা? মাতিস না, এই গরম জ্বালায় উপায় নাই। এ? গরমে, গরমর জ্বালায় যাইতে পারি না। ও ভাই, অনো বাতাসো উঠিছি। দেখি থুড়া কই, দেখি থুড়া আরাম পাইনি। ও, ঠিক আছে রে বা, ইস, দেখরায় নি কি জাত গরম, এমনে রইদর উপরে রইদ দের, হি? এমনে চেঁচা রইদ দের। ও, ঠিক আছে রে বা, যে জাত রইদ, ই কানো ইচ্ছা কিতা তো বা? গরম দেখিয়া বুঝছস নি, কান এগু একবারে উছলি গেছে। ই কিতা কও বা, কান কিতা উছলিছে? মাতিস না, কান এগুত কিতা অইছে, খালি উড়ুড়ি করে, খালি উড়ুড়ি করে। কানোর জ্বালা জারতে পারিয়ার না, ও ফর্দি খাজুয়াইয়ার দেখি থুড়া কমে নি। ও বা, আচ্ছা, ই কিতা কও, ইছা ফর্দি খাজুয়াইরায় নি? ঠিক আছে রে বো। আর বুঝছস নি, শরীর তো এমনেও দুর্বল, আর ঘামতে ঘামতে বুঝছস নি, শরীর অই গেছে আরো দুর্বল। ই কিতা কও বা, না, ঠিক আছে রে বো, বুঝছো নি? ঘামলে তো শরীর দুর্বল অই যায়, তে ইয়ো টেংকু খাও না, হানে সেলাইন উলাইন তো ইয়ো ঘামতা, ইয়ো শরীর দুর্বল অইতো নায়। ইয়াল্লা, কত খাইতা? জামরর শরবত খাইতে খাইতে বুঝছস নি, পেট অখন টিলটিলা, পেটে আর অখন জারের না। ই কিতা কও বা, জামরর শরবত খাইরায় তে আরো তো শরীর দুর্বল অইতো কেনে? হায় রে, লো প্রেশার নু, জামরর শরবতো হামার না। খাই আছলাম জামিরে খালি। কই ভাতর লগে উগে খাইমু, আর অইছে না। কেনে বা? কিলা অইতো, জামরর শরবত খাইতে খাইতে সব জামর শেষ। আচ্ছা, তুমরা বেশ মনে করো অত গরম গরম লাগে না, নায় নি? না, গরম লাগে রে বা, অকলরু। আমরার লাগে অইলে তুমার লাখান অত বেশি না। ই সারাদিন ধরি অত জামরর শরবত খাইতে খাইতে খালি শেষ করিলছো। তুমার লাখান আমরার শরীলো অত চর্বি নাই, বুঝছো নি? না, না, আমার শরীলো চর্বি অওয়ার কারণ আছে। কারণ আছে? কারণ কিতা বা? মাতিস না, কালকে গেছলাম গিয়া কানো বিয়াত, বুঝছস নি? আর বিয়াত গিয়া বুঝছস নি, তাসিছি গরুরে তাসা। খাইতে খাইতে কুনবা এক বাটি খাইছি, নিজেও কইতে পারতাম না। আখতা দেখি কান্দাত বাটি আছে, অইলে মাংস নাই। বেটারে জিগাইলাম, "ই বাটির মাংস গেল কই?" আমারে উঠিয়া কয়, "মুরব্বি, তুমি কিতা মাতিরায় নিজেও কইতে পারতায় নায়। তিন পিস মানুষ খাবাইয়া আছি, তারপর তুমার এবো উঠার খবর নাই, তুমি এবো খাইয়ায়।" ই কিতা কও বা, অখান তিন পিস খাবাইলছে বেটায়, আর তুমিও মাংস খাইরায়। মাংস খাইছি বেশি, অখন আর গরম জারতে পারি না। ওই, ওই, অউ কারণে বুঝছো নি, অতার লাগি গরম বেশি লাগের, আর কুন্তাও নায়, বুঝছো নি? ইয়া আল্লাহ, বাতাস উঠাছো না, এগু গাছর পাতাও লড়ের না। এ কই গেলে বেওবা, এখান ফাঁকা দেছাইন আমারে আনিয়া। ফট করি লইয়া আমার শরীর এমনে কামাইছে। অখন যাগি, আমার ভালা লাগের না, বাদে আইছি। আচ্ছা তে, ভালা থাকো রে বউ, তো তুমার লগে মাতি আরো দা এক্সট্রা মাতো খালি। আচ্ছা তে আর ভালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।